안녕하세요. 현재 시각은 오후 3시 오늘의 두 번째 알람 47분입니다. 녹화예요. 다음은 구글에서 제공하는 오늘의 뉴스입니다. 이재명 파기환송심 첫 재판. 대선 후 6월 18일로 연기 조선일보. 북킴. 김문수 한덕수 오늘 단일화 안 되면 강원 찬반 조사 발표. 한겨레. 홍준표. 윤석열. 나라 망치고 당도 망쳐. 용산 지도부 공작 있었다. 경향신문. 이재명. 농어촌 기본소득월 20만원 지역화폐로. 조선일보. 사기당했다. 쿠데타다. 단일화 놓고 국민의힘 종일 난타전 한국일보. 이상으로 오늘의 뉴스를 마칠게요. 좋은 하루 보내세요.